안녕하세요. 시간 긴 가을입니다. 제가 냉방병에 걸려서 목소리가 좀 이상해요. 구독자 160명 감사드리면서 영상 시작해요. 내용 이해를 위해 전편 보고 오시는 걸 추천드려요. 헐, 감사합니다. 안녕히 계세요. 야, 나 6억 받았다. 나 진짜 부자거든. 아니 진짜거든. 내가 다이아몬드 주워서 가져다 줬더니 6억을 준 거임. 아니 진짜 말이 안 통하네. 됐거든? 너랑 말 안 해. 헐, 다 기억하고 계셨던 거예요? 진짜 감동이에요. 네? 무슨 바이러스라도 퍼졌나요? 제가 뉴스를 안 봐서. 엥? 그게 뭔데요? 정신아. 근데 그거 알아요? 전성이 원래 민씨거든요. 네? 갑자기 신고라뇨? 딱 봐도 대장 같은데 하는 행동은 불고기 같네. 아니 이유야 그 범인이 알겠죠. 전 아니라니까요. 제가 아니면 어떡하실 건데요? 지금 1시간이나 지난 이 시간하고 이 경찰서에 온 시간이 얼마나 많은지 알아요? 아니 경찰 아저씨가 다 부르실 것도 아니면서 전 범인은 아니라니까요? 그렇게 따지면 이 세상에 있는 민씨는 다 범인이에요? 이거 진짜 심해요. 제가 신고할 거예요. 진짜 아니 무슨 이런 경찰이 다 있네. 근데 혼자서 북치고 덩거치고 다 하고 있어. 여러분 요즘 버시를 많이 못 올려서 죄송해요. 내용이 이해지다 보니까 원하시는 분이 있으실 것 같은데 이제야 들고 왔네요. 앞으로는 버시도 가끔 올릴 계획입니다. 부족한 영상 재밌게 봐주셔서 감사드리고요. 구독하고 좋아요 부탁드려요. 안녕.